บายดีและก็สวัสดีพี่น้องสู่ผู้สู่คนในบรรยากาศยามเที่ยงๆ มื้อนี้พี่น้อง มากินข้าวกินปลากินข้าวกินน้ำนำกัน มื้อนี้ก็อยู่เฮือนอยู่ซานอยู่บ้านอยู่ช่อง มื้อนี้หลังจากมาแต่ไฮ่แต่นาหาอยู่หากิน มื้อนี้ก็มากินข้าวเที่ยง มาปั่นข้าวเที่ยงนำกันพี่น้อง มาแซ่บๆ นำกัน ก็บ่มีหยังมากมาย เมนูบ้านเฮามื้อนี้ก็จะมี ตัวนี้ก็เป็นซี้นลวกพี่น้อง ปลากระป๋องตัวนี้พี่น้อง ก็มีน้ำสด มีหมากกล้วยสุก มากินในบรรยากาศยามเที่ยง หลังจากมาแต่เวียกแต่งานเมื่อยๆ มื้อนี้ก็มากินของหวานแหน่พี่น้อง มื้อนี้ก็มีส่ำนี้แหละพี่น้อง บ่มีหยังมากมายของอยู่ของกิน มาเด้อทุกคน ก็มีข้าวเหนียวคือเก่า เต็มติ๊บทุกคน เป็นข้าวนาแซงข้าวใหม่พี่น้อง ข้าว ตอนนี้ก็กำลังหิวข้าว มามามาพี่น้อง มาแซ่บๆ นำกัน ปลาทุกคน ปิ้งปลา บ่มีผักพี่น้อง ข้าวโฮงไปกินบ่ กิน บรรยากาศฮ้อนหลายมื้อนี้ โอ้ ฮ้อนพิลึกพิลั่นแต่ละมื้อทุกคน ได้ เป็นหน้า ได้ มันมา มันเป็นน้ำตาล ขูดแล้วเป็นน้ำอยู่ หลายเด้ งานมาสิได้เข้าเขาเด้ มาชิมให้แน่นอน อย่างเช่นนะ ที่ซอยชิมเอง เอาเลยแล้วเนี่ย กลับมาเนาะ มันหมดไปหมดใช้ ก็พ่อแม่ขี่รถกันมันหมดเนาะ แซ่บพี่น้อง กินหยังก็แซ่บ บรรยากาศยามเที่ยง หลังจากมาแต่เวียกแต่งานเมื่อยๆ มื้อนี้ก็มาลวกซี้นแบบสำลา กินมันบ่หยาบทุกคน ลวกแบบสำลาแล้วเฮาก็มาใส่เกลือแป้งนัว แล้วก็บีบบักนาวใส่ทุกคน กับแจ่วเพี้ย แซ่บๆ มื้อนี้ฮะ กับน้ำสด โอ้ เข้าท่าทุกคน ฮ้อนหลายพี่น้อง อยู่บ้านอยู่ซองนี่ โอ้ ช่วงนี้พิลึกพิล่ำ แต่ละมื้อแต่ละวันแดดฮ้อนอบอ้าว พี่น้องเอ้ย งัวควายปายเขา คันแม่นบ่ได้เข้าฮ่มก็ตายพี่น้อง ฮ้อนพี่น้องเอ้ย เออ คืออยู่บัดนี้ ตัว มีสายลมมา มีแฮงยาวโลด มีสายลมมา แต่ว่าฟ้าฝนชลทาคู่มื้อนี่ โอ้ พี่น้อง เปลี่ยนไปเลยเด้อ ระบบใหม่คู่มื้อบ่คือเก่าแล้ว คันตกแล้วก็ลม มีพายุมาพัดบ้านเฮือนบ้านซองพี่น้อง เบิด หลังใหม่ๆ ก็บ่ยัง โจมไปเป็น มาเป็นหัวเป็นหัว โจมหลังคาไปพี่น้องเอ้ย บ้านเฮาก็ กิน พิลึกเลยคู่มื้อนี่ ได้ยินแต่ต่างประเทศเพิ่นเว้า นี่กินแน่ ได้เลยปะ หากินตัวชุกหมูแห้ง มะกล้วย กินนำบ่ทันทุกคน มะกล้วยปลูกเองต้นเอง บ่ได้ซื้อพี่น้อง กินนำบ่ทัน แล้วโตมันสุกก่อนนะ โอ้ จนดำพี่น้อง หวานกิน หลังจากกินข้าวแล้ว เฮามากินมะกล้วย ส่วนคลิปมาฮอดนี้ก็จะได้จบลงส่ำนี้ก่อนพี่น้อง ก็บ่มีหยังมากมาย อยู่บ้านเฮาก็กินแบบธรรมชาติ บ้านไร่บ้านนา มีปูมีปลา มีหน่อไม้หน่อมันมาแกงมาซุบพี่น้อง กินแบบบ้านไร่บ้านนา นับแต่จุกจีพี่น้อง กินแบบพ่อแม่เฮาเลี้ยงใหญ่ พาเลี้ยงมาพาใหญ่พี่น้อง ก็ใหญ่ฮอดซุมื้อนี่ ก็ย้อนกินอยู่บ้านไร่บ้านนา กินแบบธรรมชาติบ้านไร่บ้านนา ก็บ่มีหยังมากมาย กินหน่อไม้หน่อมันพี่น้องเอ้ย แต่ว่าคลิปมาฮอดนี้ก็สิได้จบส่ำนี้ก่อน ก็ขอกราบคำว่า สบายดีทุกคน ฝากติดตามคลิปหน้าต่อไป